요즘 캠핑에 빠져서 달로카와 캠핑을 엄청 열심히 다니고 있는데 어느 정도 레벨업이 돼서 혼자 캠핑을 가도 될 것 같다는 자신감이 생겼습니다. 요즘 야광충이 나오는 시기라 그래서 냅다 출발을 했는데요. 하필 첫 솔캠 장소가 노지였어요. 딱 도착했는데 생각보다 풀이 너무 무성한 거예요. 약간 막막했지만 애들 해충기 피즈 떡칠해주고 바닷가에서 산책했습니다. 좋은 자리는 다 뺏겨서 일단 어쩔 수 없이 모기왕국일 것 같은 자리에 피칭을 했는데 힘들게 피칭을 다 하고 나니까 노을이 지더라고요. 멋진 뷰 안주 삼으면서 맥주를 딱 한 캔 했어야 됐는데 맥주도 안 팔아서 못 사왔어요. 여기 주변에 편의점이 없더라고요. 그래서 밥이라도 맛있게 먹었습니다. 애들이랑 뒹굴뒹굴 여유롭게 시간 보내다가 잘 자고 새벽에 루카 절친 치코가 와서 재밌게 놀았어요. 아, 야광충은 못 봤습니다.